హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు మన ఛానల్లో ఇమ్యూనిటీ బూస్ట్ చేసే ఒక మంచి డ్రింక్ని ఇవాళ మన ఛానల్లో నేను వీడియో చూపిస్తున్నాను. సో దీనికోసం మనం ముందుగానే 3 గ్లాసుల వాటర్ని ఇలా మరిగించుకుందాం. సో వాటర్ ఈ విధంగా మరిగేలోపు మనం దీనికి ఏమేమి కావాలో చూద్దాం. సో దీనికోసం మనం ముందుగా అల్లం 2 టీ స్పూన్లు, అలాగే జీలకర్ర 2 టీ స్పూన్లు, మిరియాల పొడి 1/2 టీ స్పూన్, పసుపు 1/2 టీ స్పూన్, దాల్చిన చెక్క 2 ఇంచులు, లవంగ మొగ్గలు 2 టీ స్పూన్లు యాడ్ చేసుకుందాం. మీకు కావాలితే వాము కూడా యాడ్ చేసుకోవచ్చండి, 1/2 టీ స్పూన్ దాకా. సో వాటర్ ఈ విధంగా మరిగిన తర్వాత దీంట్లో ఒక్కొక్క ఇంగ్రీడియంట్ యాడ్ చేసుకుందాం. మనం దీంట్లో యాడ్ చేసిన ప్రతి ఇంగ్రీడియంట్ కూడా మనకి తొందరగా రిలీఫ్ అనే ఇస్తుంది. ఫీవర్గా ఉన్నా, కోల్డ్గా ఉన్నా, అలాగే దగ్గు ఉన్నా సరే ఈ డ్రింక్ వల్ల మనకి ఇవన్నీ క్యూర్ అయిపోతాయి. సో తప్పకుండా ట్రై చేయండి. దీన్ని మార్నింగ్ ఒక గ్లాస్, ఈవినింగ్ ఒక గ్లాస్ తీసుకోవడం వల్ల మనకి తొందరగా తగ్గిపోతుంది. సో ఇలా అన్నీ యాడ్ చేసిన తర్వాత దీన్ని మనం ఒకసారి అంతా మిక్స్ చేసుకుని దీన్ని మనం ఇప్పుడు మరిగించుకుందాం. మనం 3 గ్లాసెస్ వాటర్ యాడ్ చేసాం కదా, ఇది 2 గ్లాసులు అయ్యేంత వరకు మరిగించుకుందాం. చూసారా, ఇలా మరిగిన తర్వాత దీన్ని మనం ఫిల్టర్ చేసుకుంటే మన ఇమ్యూనిటీ బూస్టింగ్ డ్రింక్ రెడీ అయిపోయింది. చాలా ఈజీ కదా, మీరు కూడా ట్రై చేయండి. ఈసారి కోల్డ్గా ఉన్నా, కఫ్గా ఉన్నా ఒకసారి డ్రింక్ని ట్రై చేయండి, మీకు తొందరగా రిలీఫ్ అనేది ఇస్తుంది. అలాగే మీకు కనుక ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, అలాగే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, బాయ్.